영원히 분노에 잠식되었구만. 감당을 하자고 서로. 캄다운이 되겠어요? 내 친구 홍수 왜 죽였어요? 인간의 삶과 죽음 그 모든 것은 전능하신 하나님의 계획이야. 무슨 개소리야. 수리남이 왜 다시 돌아왔는지 물어본 건데 대화가 참 너저분해지네. 수리남에 코카인 많다면서요? 나 그거 가지고 보따리 장사하려고 한국 가서. 내 전 재산을 다 잃어서 내 새끼들 키울 돈도 없고. 이게 어떤 한 새끼 때문에 갑자기 일어난 일이라 내가 아주 돈을 많이 벌어야 되거든요. 근데 수리남에서 약을 구하려면 내가 필요할 텐데. 아니 천진이라고 그 허거집 사장이랑 콜라보하기로 했어요. 대륙 출신이라 아주 시원시원하더라고. 개소리도 안 하고. 코카인은 자연적으로 태어난 주님의 은총이야. 그리고 그 은총을 수리남에서 다룰 수 있는 건 나밖에 없고. 무슨 개소리야.